Haino hai poultry farm khlainani gosimung kwrwi twtwi phano farm khlaimani patimungno rwgwi lahar kasulaikha amchaini lukurok. Patimung Teliamura amchaio. Koktwmani bisingtwi sawi mankha, laithangnai 2023 bisio Teliamura thanani Melapathor railgate amchaio kaisa jaga paiwi poultry farm rwmani koktwma. Phiyaba poultry farm ni bahai mwnam tongwi manya wngwi amchaini lukurok SDM ni thani kaisa deputation yapharlaikha. Paithago poultry farm ni nokphangno ringwi poultry farm bondo khlaijaknani bagwi sajakha. Aphuruni simi nokphang poultry farm no mwthagwi tonkha srapsani bagwi. Phiyaba haino hai tei waisa poultry farm khulokmani patimungno rwgwi kwrak salo lahar kasulaikha amchaini lukurok. ঘটনা এখানে 2 বছর আগে poultry farm দেওয়া হয়েছে, নতুন জায়গা কিনেছিরা। তাই এর পোলট্রি ফার্ম দেওয়ার সময় আমরা কইছি যে এখানে দুর্গন্ধ আইয়ে, দেখেন, আমরা আরো যা তা কইয়া দিছে। হ্যাঁ, আমরা এরপরে এসডিএম এর কাছে জানাইছি, জানাইছি বলতে এসডিএম ওই সময় তাই ডাকায় নিয়ে এসিরা। এসডিএম এ কত সনে জানাইছিলেন? এসডিএম এ 23-এ। 2023-এ? হ্যাঁ, 2023-এ। জানাইছি বলতে তাই নে এসডিএম এ ডাকাইছে, ডাকাইছে বলতে এসডিএম এ কয়ে দিছে, দ্বিতীয়বার যদি এখানে আপনি পোলট্রি ফার্মের কোনো ইয়ে করেন, তাহলে কিন্তু আমরা কড়া পদক্ষেপ নেব। তখন তাই নে এখানে এসডিএম এর কাছে মাফ টাফ চাইছে, কইছে, "না স্যার, আর করতাম না আমি।" এরপরে তাই নে কদিন পরে আবার এই মুরুগ টুরুগ তুইলা ইয়ে করছে, দুনিয়ার মানুষ এই এদিকে দুর্গন্ধ, বাচ্চা কাচ্চা সবাই বমি টুমি করতে করতে একবারে ইয়ে হয়েছে গা। আজকে কি করছেন আপনারা? আজকে এখানে ওই কারণে আমরা এখানে পথ অবরোধ করা হয়েছে, যাতে এক হইলে এখানে পোলট্রি ফার্ম থাকবো, নয়তো এখানে এলাকাবাসী থাকবো। শুধু আমরা এতটুকু দাবি, ওখানে প্রশাসনে আয়োগ এখানে এসে আমরা এই সমস্যাটা সমাধান করানোর চেষ্টা করুক। কোন এলাকা এটা? এটা মাইগঙ্গা মেলাপাথর রেল গেট এলাকা। আপনার নাম কি? আমার নাম গুরুচরণ সরকার। যে ফার্মটা বইছে ওনার নাম কি? ওনার নাম হচ্ছে অনিতা দেবনাথ। তাইনের বাড়ি কৈলাসহর। তাইনে এখানে লেবার একটা রেখে দিছে, লেবার রেখে দিছে, লেবার দিয়ে এক লেবারে কাজ করে। কত বছর যাবত এখানে মুরগির ফার্ম আছে? ওই তো 1.5 বছর, 1.75 বছর হইব, এরকম হইব, প্রায় 2 বছর, এর বেশি হইতো না। Patimungno twiwi amchaini lukurok sakha poultry farm ni bahai mwnam ongmani bagwi thambwi kwbang ongkha hwnwi. Abo bai amchaini lukurokni bisingo nukjakha dal bidal bemar tei jwngjal. Aboni bagwi paithago lahar kasulaikha amchaini lukurok a poultry farm no mwthagwi rwjaknani bagwi. A patimungno rwgwino nukjakha phla ka phla. Teliamurani simi Hironmani kokthum, Chini Khorang.